ตี้ปากประตู๋บ้านก้อย รอฟังรายก๋านนานาสาระธรรมะเข้าฮ่ำกำบ่าเก่านี่นะ มันตึงม่วนเสี้ยงต้าน จิตใจ๋เบิกบานม่วนล้ำ เออ เฮ้ย บ่ได้ฟังวันใด มันตึงเหมือนกิ๋นข้าวบ่ได้กิ๋นน้ำแล้วเนาะ มันตึงบ่ม่วนใจ๋หั้นยามนอนก้อย ปิ้นขวาปิ้นซ้าย เอาขามาหนีบหมอน มันตึงบ่ยอมหลับนอน อาวรณ์ข้าวซ้อย อาวรณ์ข้าวซ้อย ขอยกมือ 10 นิ้ว แทบไต้ไหว้สาพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอความผาสุกความเจริญในธรรมจงมีแก่ป้ออุ๊ยแม่อุ๊ย ท่านผู้ฟังตี้ฮักทุกคนทุกท่าน ครับ เมื่อค่ำยามแลงวันนี้เฮามาปะกั๋นกับรายก๋านนานาสาระธรรมะเข้าฮ่ำกำบ่าเก่า ดำเนินรายก๋านโดยเก๊าหลานกับหนานหลวง ผ่านตางคลื่นสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ คลื่นพระพุทธศาสนาและจริยธรรม FM 104.50 เมกะเฮิรตซ์ คลื่นพระพุทธศาสนาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ FM 97.50 CM 77 วิทยุอินเทอร์เน็ตล้านนา และคลื่นเครือข่ายสถานีวิทยุภาคเหนือต๋อนบน ตี้ดึงลิงก์สัญญาณนี้ไปแปดจังหวัดภาคเหนือต๋อนบน เมื่อค่ำยามแลงวันนี้ และท่านผู้ฟังตี้ฮักทุกคนทุกท่านตี้ฮับฟังตางเฟซบุ๊กไลฟ์สดเพจเข้าฮ่ำเก๊าหลานหนานหลวง จ้วยกั๋นเป๋นก๋ำลังใจ๋หื้อกั๋นเน่อ เพราะว่ารายก๋านเข้าฮ่ำกำบ่าเก่านับวันจะสูญหายไป มันบ่มีแล้วนะ ถ้าเฮาบ่จ้วยกั๋นสืบไว้นี่ก็จะหายไป แต่ก๋านสืบไว้นั้นก็ยังว่านั่นนะ คันบ่มีคนสนับสนุน คนบ่หันตวย มันก็ย่อมจะไปตี้บ่ได้ อย่างสถานีวิทยุนี่ เปิ้นหื้อก๋านสนับสนุนในก๋านออกอากาศ บ่ใจ้ว่าเฮาบ่อู้เรื่องเงินเรื่องทองนะ บ่เกี่ยวกั๋น แต่ว่าขอบคุณทุกสถานีตี้ดึงลิงก์สัญญาณนี้ไป โดยบ่คิดค่าใจ๊จ่ายใดๆ ทั้งสิ้น ท่านผู้ฟังตี้ฮัก ถ้าคลื่นใดตี้ว่า อย่างว่าน่ะ ถ้าบ่มี บ่ได้ป้อนกระสุนเข้าใส่ อู้ง่ายๆ ว่าบ่มีเงิน บ่จ่ายเงิน มันก็เป๋นธรรมดาละ เพราะว่ารายก๋านเฮาบ่ใจ้ว่าเป๋นรายก๋านขายยา ขายเครื่องยาฆ่าหญ้า ขายเครื่องออกก๋ำลังอะหยัง บ่ใจ้ว่ามีใผมาสนับสนุนโล เฮาทำด้วยใจ๋กั๋นทั้งนั้น คนเขียนข่าวก็ส่งด้วยใจ๋ เขียนด้วยใจ๋ เหมือนปี้อ้ายทองคำ ปงใจว่าน่ะ เขียนข่าวจื้อเสียงหาดังแต๊ แต่ว่าต๊องกวางอะ ถ้ามันดังอย่างพุ่มพวงยังแคนก่ะ อันนี้นักข่าวเฮาบ่ใจ้ว่าอั้นว่าอี้นะ เนี่ย ต่างคนมีใจ๋หุมเท่านั้น ท่านผู้ฟังตี้ฮักทุกท่าน ถ้าใจ๋บ่หุมนี่จัดบ่ได้นะ เพราะหยัง ถ้าไปมัวมองก้าผลประโยชน์นี่ไปบ่ได้ ไปบ่รอด อย่างใดก็ไปบ่รอด เพราะฉะนั้นมันต้องไปต๋ามก๋ำลัง ต๋ามสติปัญญาของแต่ละคน อันไหนคืออนุรักษ์ อันไหนคือสืบสานไว้ อันนี้ก็เป๋นเรื่องตี้ดี แต่ว่าอันไหน ถ้าว่ามันเกินก๋ำลังของเฮา บางครั้ง บางอย่างเฮาก็แบกภาระหลายอย่าง ก็อย่างว่านั้นนะ แต่ว่ารายก๋านเข้าฮ่ำกำบ่าเก่านี่บ่ใจ้ว่าอั้นนะ แต่เฮาต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ จ้วยกั๋นไลก์ จ้วยกั๋นแชร์ จ้วยกั๋นเผยแผ่ออกไปหื้อมันกว้าง ออกไป ยาวออกไป อันนี้ละจ้วยกั๋นอนุรักษ์ฮักษาไว้ วันนี้หลังจากตี้ได้จัดงานไหว้สาพญาพรหม ท่านผู้ฟังตี้ฮัก กิ๋นข้าวน้ำจ้ำข้าวแลง ฟังรายก๋านเข้าฮ่ำกำบ่าเก่าไปตวยเน่อ ถือโอกาสนี้ประชาสัมพันธ์ไปตวย วันนี้หลังจากตี้จัดงานไหว้สาพญาพรหมไปแล้ว วันนี้ประชุมสรุปค่าใจ๊จ่ายรายรับรายจ่าย โดยว่าก๋านใจ๊จ่ายงานตี้ผ่านมานั้นเสี้ยงประมาณ 18,000 บาท รายรับมาก็รับมาตึงต้านเจ้าคุณเอามาฮอม 10,000 แล้วก็หลายๆ คนหลายๆ ต้าน รวมเถิงผ้าป่าตี้เฮาฮอมกั๋น เบ็ดเสร็จแล้ว บ่าเดี่ยวนี้เงินชมรมกวีล้านนาก็เหลืออยู่ประมาณสัก 30,000 ป๋ายเนี่ย เหลืออยู่ 36,000 37,000 38,000 ประมาณเนี้ย เหลือประมาณเนี้ยก็ยังดีอยู่ เพราะฉะนั้นก็เลยตกลงประชุมกั๋น ปี๋หน้าจัดงานมันก็จะตรงกับเดือนเมษาเหมือนเก่า ถ้าบ่มีโรคโควิดโควิดหยังมาก็จะจัดวันตี้ 12 เมษานะ มีก๋านประกวดค่าว ประกวดค่าวทั่วไปสมัยใหม่ รางวัลตี้ 1 3,000 ชนะเลิศ รองชนะเลิศอันดับ 1 2,000 รองชนะเลิศอันดับ 2 ก็ 1,000 ชมเชยก็มีสี่รางวัล รางวัลละ 500 แล้วหัวข้อตี้จะเขียนจะแข่งกั๋นปี๋หน้า หัวข้อค่าวเรื่องหยัง หื้อเขียนเรื่องชมรมกวีล้านนา กับก๋านสืบสานวัฒนธรรมประเพณีปี๋ใหม่เมือง วัฒนธรรมประเพณีอะหยังก็ได้ แล้วก็หื้อมีปี๋ใหม่เมืองอยู่ในหั้น หื้อมีชมรมกวีล้านนา ยกตั๋วอย่างเช่นว่า ชมรมกวีล้านนานี่ก่อตั้งมาตั้งเมื่อปี๋ 27 เนี่ย ถ้าเฮาใส่หั้นหน้อยก็ผ่านละ เข้าในหัวข้อเปิ้น เกี่ยวกับวัฒนธรรมประเพณี แล้วก็ปี๋ใหม่เมือง เฮาก็ได้ไปหั้นละ อันเนี้ยใผจะแข่ง แข่งได้เลย กำหนดส่งปะวันตี้ 12 เมษา ปี๋ 64 ปะ ใผหมั่นแต่งไปเลยก็แต่งไว้เลย เถิงเวลาเมื่ออั้นมาก็แข่งกั๋นได้เลย เพราะฉะนั้นเจิญจวนเน่อ ต้านตี้มีใจ๋ฮักใจ๋หุมนักค่าว แล้วก็แข่งแบบค่าวแบบพญาพรหมก็แข่งเหมือนเดิม ปี๋หน้านี่สองอย่าง แข่งค่าวแบบพญาพรหม กับแข่งค่าวทั่วไปสมัยใหม่ตี้เฮาอ่านออกอากาศนี่ นี่ก็สรุปก๋านจัดก๋านจัดงานกั๋นมา แล้วก็วางแผนในงานครั้งต่อไป ก็คงจะปรับปรุงแก้ไขในส่วนตี้ขาดตกบกพร่องในปี๋นี้ ปี๋หน้าเฮาก็ก้อยว่ากั๋นใหม่ ปี๋นี้ขาดตกบกพร่องก็ขออภัย ปี๋หน้านี่ต้านผู้ฟังตี้ฮักทุกท่าน ใผไปฮ่วมงานนี่จะหันหมด ใผตี้เข้าประกวดค่าวต้องปิ๊นไปแหมนึ่งสำนวน ใผตี้เข้าแข่งก็จะเรียงต๋ามนะ จับสลากเอา ขึ้นบนเวที ใผจะจ๊อยก็ได้ ใผจะฮ่ำก็ได้ แล้วแต่บ่บังคับ แต่ต้องขึ้นไปบนเวทีเปื้อตี้ไปอ่านค่าวของต้านตี้ต้านส่ง ต้องขึ้นนะ ต้องขึ้นเวที อ่านก็ได้ อ่านเหมือนเก๊าลานหนานหลวงอ่านเนี่ย หรือจะจ๊อย หรือจะฮ่ำก็ได้ เปื้อตี้หื้อต้านผู้ฟังตี้ฮักทุกท่านเนี่ย ไปได้ยิน ไปได้ฟังในก๋านตี้ไปฮ่วมงานในปี๋หน้า อันนี้เฮาปรับปรุงหื้อใหม่ลอ มันจะได้มีอย่างตี้คึกคื้นขึ้นมา เอาละ เฮาลองมาฟังค่าวฮ่ำฉบับแรกวันนี้ อย่างว่าน่ะ คนเฮาอยู่ตึงวันตึงวันนี้ ต้านผู้ฟังตี้ฮักทุกท่าน เปิ้นเถิงบอกว่า หื้ออะระหัง หื้ออะระหัง อะระหัง ว่าหื้อพุทโธ พุทโธ เมื่อยังอยู่ดีกิ๋นดี เมื่อยังมีลมหายใจ๋นี่ บ่ใจ้ใก้ต๋ายแล้วมาบอกอะระหัง อะระหัง บ่ตันได้กิ๋นนะ เจิญฮับฟังค่าวฮ่ำ บอกหื้ออะระหัง อะระหัง เมื่อยังอยู่ดีกิ๋นดี ค่าวฮ่ำฉบับนี้แต่งแต้มกลอนก๋ายโดยป้อครูหงส์คำ กองอารินทร์ บ้านดอยใจมงคล อำเภอพาน จังหวัดเจียงฮาย เรื่องอะระหัง อะระหัง เมื่อยังอยู่ดีกิ๋นดี เจิญฮับฟังได้แล้ว ยอหัตถาวันตากับพระติรัตนะแก้วสามประก๋าน คุณป้อแม่นั้นล้นล้ำประมาณ ครูอาจ๋ารย์ครูบาตี้สาขาบไหว้ พระพุทธองค์พระจอมโลกได้ตรัสรู้ในธรรมะ พระองค์ทรงหันเนื่องอันสัพพะมนุษย์ลุ่มใต้โลกา มีแต่เดือดฮ้อนซับซ้อนปัญหา เหมือนคือขำกาคุกหลวงใหญ่กว้าง เอ้ย ก๋านอยู่ก๋านไปก๋านกิ๋นก๋านสร้าง อิสระตึงบ่มีปี้น้อง ติดห่วงติดหลุมติดโซ่บ่วงก้อง หกห่วงห้องก๋ามา หูต๋าลิ้นหูดังนาสาผิวก๋ายก๋ายา มโนใจ๋ด้วย อันอ่อนอันหวานสวยงามแก้มสุยม่วนงันแถมตวยหมู่นี้ ปากั๋นงมจื้นจมเปือกปี้ บ่หันตี้อั้นใจ๋ใน หลายห่วงหลายฮัดผูกมัดหัวใจ๋ เมียผัวห่วงไปลูกในตับไส้ ห่วงข้าวห่วงของบ้านจองทองใต้ ห่วงอาลัยก็บ่จะ ใค่ได้ใค่เป๋นใค่มีสะปะ เอ้ย มันตึงบ่ละขว้างได้สักอัน บ่วงห่วงหมู่นี้ เปิ้นฮ้องว่าบ่วง ห่วงหมู่เนี่ย ยิ่งมีมันก็ยิ่งหวั่น จะเยียะจะใดมันน่ะ จะหนีละมันก็ลึกตันเต๊ใบ้ อิสระเสรีหามีก็บ่ได้ ตัณหาปาไปก็บ่เว้น ฮู้บ่ตันถูกมันบีบเก๊น เหมือนแมงเม่าเล่นก๋องไฟ พระพุทธเจ้าว่ามันบ่ใจ้ของเฮาคนอื่นตังหลายตี้ไหนตังใดอะ พระพุทธเจ้าบอกว่า เออ ของใดๆ ในโลกนี้ มันบ่ใจ้ของใผอะ หนีออกจากก๋องไฟเหีย หลุดป๊นก็ออกได้ หลุดป๊นก็มาได้ โลกีย์โลกเฮาบ่เอาบ่ใก้เน่อ ออกบวชไปก็หลีกป๊น เออ แม้แต่พระพุทธเจ้ายังออกบวชเนาะ พระพุทธเจ้า แม้นแต่ว่า โอ้ ป้อเป๋นเจ้าฟ้ามหากษัตริย์ จะสร้างปราสาทหื้ออยู่ เปื้อบ่หื้อลูกได้ออกไปตี้ไหนอะ สร้างปราสาทราชวัง หน้าฝนอยู่หลังนี้ หน้าหนาวอยู่หลังนี้ หน้าฮ้อนอยู่หลังนี้ เปื้อตี้ว่าเอาใจ๋ลูก บ่หื้อลูกออกไปตี้ไหน แกบ่มีหยังมาทัดทานใจ๋ของพระพุทธเจ้าได้ ในสมัยนั้นเป๋นเจ้าชายสิทธัตถะ ฮับฟังตี้ฮัก แม้แต่คนจะป้ำเป็งมาจะใดก็เอาบ่อยู่ มีความสะดวกสบายจะใดก็เอาบ่อยู่ แม้แต่ป้อแต่แม่ก็ยังอู้ว่า ภาษาจาวบ้านว่า เซาะเมียมาหื้อ เอาเมียมาหื้อก็มีลูกนึ่งคน พระพุทธเจ้าก็ยังมีลูกคนนะ ใส่จื้อว่าราหุล ราหุลแปลว่าหยัง ราหุลก็แปลว่าบ่วงหะมะ พระพุทธเจ้าว่า โอ้ บ่วงเกิดขึ้นแล้วหนอ บ่วงเกิดขึ้นแล้วหนอ แม้นแต่นั้นต้านก็ยัง ป้อแม่ก็ยังบ่หื้อออกจากปราสาทราชวัง กั๋วไปหันคนเฒ่า คนแก่ คนเจ็บ คนเป๋น คนป่วย หื้ออยู่กั๋นในวังอะ แต่พระพุทธองค์ แต่ว่าเจ้าชายสิทธัตถะต๋อนนั้นน่ะบ่ได้เป๋นพุทธเจ้าเนี่ย ก็บ่ฟัง ออกไปก่ะ ก็ไปหันคนแก่ คนเกิด คนเจ็บ คนต๋าย ก็มาสังเวชใจ๋ กึ๊ดจะใดจะออกไปบวชจะเยียะจะใดก็ไปบ่ได้ โอ้ ประตู๋วังก็ปิดหมดเลิ้ง ตกเมื่อคืนหมอกหื้อสนม นางในนาฏสนมหลับหมด เนรมิต เตวดาก็มาเนรมิตหื้อนางนาฏสนมคนใจ๊หลับสลบสลาย พุทธเจ้าก็ขี่ม้ากัณฐกะเหาะออกก๋ำแปงเมือง ซิ่ว ปู๊นน่ะ สวานไปตางดอยโมคคัลลาน สบเต๊อะจอมตองปู๊นน่ะ เอาพุทธเจ้าเปิ้นยังบ่เอาเนี่ย เปิ้นถึงบอกว่า มันเป๋นบ่วงนะ บ่วง ตัณหาฮักลูกฮักเมีย ถึงบอกแล้ว เออ ตัณหาฮักลูกฮักเมีย เหมือนเจื้อกมัดคออะ ตัณหาฮัก ก็เหมือนนะ กำบ่าเก่าเปิ้นตึงมีโล มัดศอก มัดแขน มัดตี๋น มัดขา เป๋นธรรมดาเนี่ย เปิ้นฮ้องว่าเป๋นบ่วง โลกีย์โลกเฮาบ่เอาบ่ใก้ ออกบวชไปหลีกป๊น มหาสมบัติกษัตริย์ล้ำล้น เมียงามกว่าอั้นเทพี อันเมียงามนี่ถ้าจะออกบวชยากหน่อยเว้ย พระองค์ก็ยังละกามะโลกีย์ ปะความเสรี บ่มีห่วงข้อง บ่ได้ห่วงกั๋นกับอันแต่งย้อง นุ่งผ้าสีเดียวเต้านั้น ทรงสั่งทรงสอนคนเฮาทุกจั๊น หื้อหันเรื่องอั้นเสรี สอนหื้อหนีละกามะโลกีย์ บ่ใจ้ของอันดีอันใดสักหน่อย หื้อตัดเสียยังโซ่บ่วงห่วงห้อย สร้อยข้อตี๋นมือขื่อมัด ยศถาบรรดาก็มีสารพัด เครื่องมัดผูกข้อพันธนา หื้อเอาอย่างพระอรหันตาไหว้สาเถิงวันอันนั้นแหละเจ้า เออ ต้องไหว้สากะ อะหัง วันตามิ ศิรสา นะมามิ อะหัง วันตามิ ศิรสา นะ ไหว้ไปเถิงวันเถิงวัน พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ไหว้ไปก่ะ ศาสนาพุทธเฮา อาวอาหนุ่มเฒ่า ต้องก๋านหมู่เฮาหลีกเว้น บ่ใจ้หันใดมีไหนก็เม้น เอ้ย กิ๋นป่ากิ๋นบ้านกิ๋นเมือง อวดกั๋นมีไว้ อวดใจ๊จ่ายเปือง วัตถุรุ่งเรืองใจ๋คนหม่นเศร้า โอ้ ใจ๋แต๊ๆ เฮา อวดกั๋นมีไว้ อวดใจ๊จ่ายเปือง วัตถุรุ่งเรือง แต่ใจ๋คนหม่นเศร้าแต๊ก่ะ คนมาเอาเปรียบกั๋นโล บ่สนละ เออ ใผจะดีบ่ดีบ่สน ขอเฮาได้อยู่ดีมีกิ๋น ขอเฮาสะดวกสบาย ขอเฮาได้ไปกั๋นเต๊อะ ขนาดรถติดกั๋นเป๋นเส้นเป๋นสาย เอ้า เปิ้นติดเฮาติด อันนี้ลุกไหนมาบ่ฮู้อะ แทรกเข้ามา เปิดไฟเลี้ยวเข้ามา เอาหัวยัดเข้ามาละ เนี่ย ขอเฮาไปก่อนเต๊อะ เฮาก็ฟั่ง ไอ้เด็กก็ฟั่ง เออ มันเป๋นจาอั้นแต๊นะ ยิ่งเมินไปยิ่งไก๋ พระเจ้าโลกมนุษย์เฮายิ่งฮ้อน พัฒนากั๋นแบบเร่งร้อน เหมือนเฮ่งฆ่าตั๋วเฮา ธรรมชาติม้วยวอดวายป่าเขา ปากั๋นเมาในก๋านก่อสร้าง โลกบ่าเดี่ยวนี่มันพัฒนาไปไก๋ ใจ๋คนมันหยาบกระด้าง ท่านผู้ฟังตี้ฮัก ปากั๋นหลงตางเสียแล้ว เออ เฮ้ย ความดีตังหลายเมินไปก็ยิ่งแค้ว ธรรมะก็เหลือน้อยเต็มที สอนหื้อหนีละซ้ำกั๋วได้หนี สอนหื้อเอาดีก็ยากใจ๋แต๊ใบ้ ป๋งกั๋นเต๊อะเฮา เอาอาตี้ไหว้ ใผป๋งป่อยไปก็ได้นัก ถ้าเฮาบ่เอา บ่เมา บ่ฮัก อรหังย่อมได้ใจ๋เบา พุทโธ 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 สัมมาอะระหัง สัมมาอะระหัง พุทโธ พุทโธ โอ้ นั่นน่ะ จะเยียะหื้อใจ๋เฮาเบา เพราะหยัง เพราะจิตเฮาเป๋นสมาธิลู ก่อนสำเนาจบเอาเต้าอี้เต้านี้เล่าสู่กั๋นฟังก่อนแหละนายเหย เนี่ย ท่านผู้ฟังตี้ฮัก น้ำธรรมกำสอนของพระชินวรสัมมาสัมพุทธเจ้าเป๋นจาอี้แต๊นะ เป๋นจาเยียะ อันนี้คือธรรมะของพระพุทธเจ้าเอามาอู้หื้อฟัง มาเล่าหื้อฟัง บ่ใจ้ว่าอวดฮู้ อวดหลวก อวดสอนนะ เฮาอู้หื้อฟังต๋ามลายแซงของพระสัมมาสัมพุทธเจ้า เหมือนป้อครูหงส์คำ กองอลินเปิ้นอู้ไว้นะ แต่คนเฮานั้นจะต้องมีหนตางแห่งความสำเร็จของจีวิตเน่อ คนเฮานั้นนะ ท่านผู้ฟังตี้ฮักทุกท่าน ต้องมีหนตางแห่งความสำเร็จ พระพุทธเจ้าเปิ้นบอกว่าหนตางเส้นนี้มีสี่เส้นตวยกั๋น หนตางสี่เส้นนั้นเฮาจะไปจาใดสู่ความสำเร็จ เจิญฮับฟังค่าวฮ่ำฉบับตี้สอง เรื่องหนตางแห่งความสำเร็จ ฮ่ำฉบับนี้แต่งแต้มกลอนไกด์โดยป้อลุงปัน จ้างปั้น รูปประสานศักดี 139/3 หมู่ 3 ตำบลบ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เรื่องหนตางแห่งความสำเร็จ เจิญฮับฟังได้แล้ว อิทธิบาทบ่ขาดธรรมะ บ่ละจื้นสู้กอบกู้วิถี ความสำเร็จแน่นั้น แม่นมั่นศักดิ์ศรี หน้าตี้ตี้ดี มีความถูกต้อง จะเยียะก๋านสร้างความหวังเกี่ยวของหนตางคันลอง ปุทธะองค์ศาสดาตถานั้นละ ท ธรรมะตัดแจ้งเป๋นจริง สี่ข้อบ่งจี้ดังนี้เนียบเนียง เป๋นตี้เปิ้งปิง เป๋าปิงเอกอ้าง ตางข้อตี้นึ่งเปิ้นว่า ข้อนึ่ง ฉันทะธรรมะแนวกว้าง ความปอใจ๋ตางเส้นนั้น เป๋นความเปิงใจ๋ฝักใฝ่เจื้องจั้น จักเยียะสังอั้นอันใด เต๋มใจ๋ใฝ่ฮักจ้องจักสดใส สิ่งนึ่งสิ่งใดปอใจ๋เกี่ยวข้อง ฮักก๋านอันใดฝักใฝ่ต่อต้องศึกษาทำนองเด่นชัด หมั่นได้ดูแลแน่นอนเคร่งครัด ผูกมัดแนบแน่นสำคัญ วิริยะธรรมะสร้างสรรค์ ข้อสองนี่ก็หนตางจะไปสู่ความสำเร็จ ข้อสอง ผูกพันหมั่นเพียรต่อเต้า ขยันอดทน ฝึกฝนนักเข้า บ่ท้อถอยเอามุ่งมุ จักได้หันผลยินยนทะลุ ทำนุแบบเบ้างามดี ใจ๋เย็นสู้ไว้ได้ผลดีหลี ความสำเร็จมีเป๋นตี้อวดอ้าง เปิ้นฮ้องว่าวิริยะดีวิถีสืบสร้าง พุทธะบอกวางจี้แนะ ข้อสาม ต๋ามติดจิตตะนั่นแหละแนะ บอกถี่แจ้งแนวตาง ธรรมะข้อนี้บ่งจี้บ่จาง ใส่ใจ๋ใส่ไว้วางบ่ห่างเหินหั้น หื้อหมั่นดูแลติดแถขีดขั้นไปต๋ามขบวนถี่ถ้วนครบหั้น ใส่ใจ๋สำคัญสิ่งนั้น วิมังสาธรรมาสูงชั้น เด่นชัดบอกอั้นแสดง องค์พระพุทธธรรมะแถลง ทรงตรัสแสดงเป๋นแสงส่องแจ้ง สี่ข้อนี้สำคัญ ท่านผู้ฟังตี้ฮัก ไขปันเตื้อมแท่ง บ่มีเคลือบแคลงสอนไว้ อันเป๋นหนตางสว่างแต๊ใซ้ ความสำเร็จได้นำปา จีวิตจื้นนาจ้อย บ่น้อยแหน่งหนา ใผมีธรรมานำปาเกี่ยวข้อง เอาไปใจ๊กั๋นหื้อมันถูกต้อง จีวิตสมปองยิ่งล้ำ สุดท้ายก่อนสารไขขานบอกย้ำ อย่าได้อึ้งอ้ำนำไป สมมโนในจิตใจ๋จื้นอี้ เต้านี้ป๋งวาดวางกำก่อนแลนายเหย ยินดีจะนักเข้าห้ำหนตางแห่งความสำเร็จ เพราะฉะนั้นเฮาต้องอยู่ในอิทธิบาทสี่เนาะ ฉันทะ จิตตะ วิริยะ วิมังสา ท่านผู้ฟังตี้ฮัก เนี่ย หนตางแห่งความสำเร็จ ถ้าใค่รวยกา ใค่รวยก็ต้องมีคาถาสี่อันนี้เนาะ อุ อา กา สะ ท่องตึงวันเต๊อะ ถ้าใผใค่รวยวันนี้จะแจกคาถาหัวใจ๋เศรษฐีลูก อุ อา กา สะ อุ อา กา สะ อุ อา กา สะ ปะโถ เดี๋ยวมันจะไหลมาเลอะโละๆ นะ เงินนะ จบไปท่านผู้ฟังตี้ฮักทุกท่าน เนี่ย ใผจะร่วมทำบุญสร้างพระเจ้าเงินล้าน ใผตี้ยังบ่ได้ฮอม ใผตี้กึ๊ดใจ๋ได้จะฮอม ก็ยังฮ้ายยังฮอมกั๋นได้เนาะ วันนั้นก็ยังมีนะ มาฮ้ายมาฮอมกั๋น วันนั้นไปตี้งานพญาพรหมวัดสวนดอกก็มีฮอมสองสามท่าน เก็บไว้เนี่ย เดี๋ยวจะอนุโมทนาบุญหื้อเนี่ยแม่เนาะ เออเนี่ย มีนี่โล ว่าเปิ้นบอกว่า ขอถวายเก๊าลานหนานหลวง แม่คำแดงแกนุพร้อมครอบครัว 161/8 ตำบลเหมืองแก้ว อำเภอแม่ริม ฮ่วมหล่อพระเจ้าเงินล้าน 300 บาท ยินดีกับแม่เนาะ แล้วก็มีแม่แสงจันทร์ ชัยทิพย์ พร้อมครอบครัว ลูกหลานหนองจ๊อม สันทราย เจียงใหม่ ถวายเก๊าลานหนานหลวงพระครูบุญเนตร แล้วก็ยินดีจะนักเน่อ วันนั้นมีสองสามต้านมาฮอมเนี่ย ก็เอามาอนุโมทนาบุญหื้อ แล้วก็มีแม่อุ๊ยลุกตางสันทรายมาแหม ก็ยังได้อยู่เน่อ ใผจะฮ่วมหล่อพระเจ้าเงินล้าน กึ๊ดว่าปี๋หน้านะ ปี๋หน้ากึ๊ดว่าจะหล่อละ ได้เต้าใดก็หล่อละ องค์น้อยองค์ใหญ่บ่สำคัญ สำคัญอยู่ตี้ว่าเฮาฮอมกั๋นมานะ บ่าเดี่ยวนี้ก็ได้อยู่สัก 2 กิโลละ เงินนะ 2 กิโลป๋ายละ 2 กิโลป๋าย ก็ฮอมกั๋นไป บาทละ 300 บาทละ 300 เน่อ บาทละ 300 เงินนะ ถ้าเป๋นทองนี่ ปะโถ มันเกยขึ้นบาท 30,000 ด่ะ เงินบาท 300 เอาเงินนี่ก่ะ สร้างพระเจ้าเงินล้านตวยกั๋นนะ เฮาบ่บอกบุญอะหยังอะ เฮาจะสร้างพระเจ้าเงินล้านอย่างเดียวอะ เฮาจะบอกบุญแหมอย่างก็คือป๋ายปี๋นี้ เฮาจะทำบุญอายุวัฒนมงคล เฮาก็ลวดตอดผ้าป่าแป๋งศาลา ตี้ดอยเจียงดาวปู้นนะ ปวกจดปอจะหมดหลังละก้า ศาลาเฮาอะ หัวแล้วฮอมกั๋นมาได้ 7,000 ยังมีนี่อยู่เน่อ 7,000 บาทตี้ฮอมกั๋นมาหัวแล้วยังเก็บไว้เนี่ย รายจื้อยังมีนี่ เดี๋ยวจะเอามาประชาสัมพันธ์ใหม่ แล้วเฮาก็เอาไปฮอมกั๋นเป๋นยอดผ้าป่า เฮาจะทำบุญอายุของเฮา บวชมานี่นะ ต้านฟังนะ บ่เกยทำบุญอายุสักเตื้อ บ่เกยทำบุญสักเตื้อ บ่เกยทำบุญวันเกิดสักเตื้อนะ ปี๋นี้เอาเหียกำมาเนาะ ถ้าจะไปจัดเจียงดาวเน่อ ใก้ไปจัดเจียงดาว เอาละ แม่แลงวันนี้กิ๋นข้าวน้ำจ้ำข้าวแลง ฟังรายก๋านข้าวฮ่ำกำบ่าเก่ากั๋น ก็ถ้าจะม่วนนักแก บางคนตี้บ่ม่วนก็บ่เป๋นหยัง อดฟังกั๋นไป ปอได้เป๋นกู้เป๋นกิมกั๋น เอาละ ปริศนากำตวยวันนี้จะถามว่า อะหยัง เอ้า ไก่แม่ดำตำขอบฮั้ว อะหยัง เอ้า ไก่แม่ดำตำขอบฮั้ว กับเฮาว่าเฮาจะเปลี่ยนเวอร์ชันใหม่นะ เฮาจะเปลี่ยนเวอร์ชันใหม่ เฮาจะถามกำเมืองนี่นะ เฮาจะถามกำเมือง ต้านผู้ฟังตี้ฮักกู้ต้านว่า อย่างสมมุติว่า กำว่า จะอี้เนาะ สมมุติกำว่า ดำผึ ดำผืดเนี่ย มันเป๋นจาใด ดำผึ ดำผืดนี่ ความหมายของกำว่าดำผึ ดำผืดเนี่ย มันเป๋นจาใดหา ใผฮู้ลองโทรมาบอกเน่อ 0849722838 โอ้ อะหยังมาดำผึ ดำผืดเนาะ นี่นะ ดำผึ ดำผืดเป๋นจาใดหา กับปริศนากำตวย อ่ะ อะหยัง อ้อ ไก่แม่ดำตำขอบฮั้ว 0849722838 เน่อ 0849722838 เนี่ย อันตี้บ่ได้ฮับก็ขออภัยเน่อ แม่ศรีนวล แม่แตง ป้าบง โทรมาขนาดอะ โทรมาจะนักนะ มาอภัยเน่อแม่เน่อ บ่ได้ฮับนะ โทรศัพท์เฮามันอยู่ในกระเป๋าปู๊น มันบ่ใจ้มือถือ มันเป๋นมือวางเฮ้ย เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ แฟนพันธุ์แท้กา ครับ กิ๋นข้าวแลงกับหยัง อ๋อ กิ๋นข้าวกับลาบครับ โอ้ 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 เปิ้นกิ๋นข้าวกับลาบจ้า เหมาะขนาดเลย เหมาะขนาดเนาะ ยินดีจัดนักเน่อ โอ้ ม่วนขนาด ถ้าท่านจัดรายการนี่นะ ม่วนขนาดเลยครับ ม่วนขนาดเนาะ มันดูต่างกะ มันดูต่าง ถ้าบ่หันตั๋วแต๊มันดูต่างโล เดี๋ยวถ้าวันท่านจัดงานแหม ผมก็ไปร่วมแหม ได้กะ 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 ยินดีจัดนักเนาะ ยินดีเน่อ ครับ ผมให้ก๋ำลังใจ๋ท่านนะครับ ยินดี บุญฮักษา บุญฮักษา ครับ นมัสการครับ แฟนพันธุ์แท้ อำเภอแม่ริม สายต่อไป เจริญปอน วันพูกจะไปลืมติดต๋ามกั๋นเน่อ วันพูกเตี้ยงเถิงบ่ายโมงนะ วันเสาร์นะ เจ้า แม่จันสม เจ้า จะว่าจะใด หื้อก๋ำลังใจ๋ก็ว่า หื้อก๋ำลังใจ๋พ่อง อันตอบปัญหาพ่อง ตอบปัญหาว่าจะใด ไก่แม่ดำกะ ตำขอกฮั้ว ไก่แม่ดำตำขอกฮั้วนี่ มันเป๋นปุ่มตอกแม่นก่อเจ้า ฮะ ปุ่มตอกมัดแม่นก่อเจ้า ปุ่มตอกมัดกะ ก็เดี๋ยวรอฟังปริศนา ลองฟังกำตอบตางวิทยุเน่อ เจ้า เจ้า ยินดีแม่จันสมเน่อ หมู่บ้านทรัพย์ทวี เจ้า ศพแม่ข่า ยินดีจะนักเน่อแม่เน่อ เจ้า ยินดี วันเกิด จัดวันเกิดเมื่อใดก็เจ้า ก็ปั้ว ปั้วธันวาปู้นเนาะ จะไปจัดหน้าหนาวหน่อย อ๋อ ธันวาปู้นเนาะ น่ะ เออ มันอยู่เนาะ ยินดีเน่อแม่เน่อ เจ้า ยินดี ไหว้สา แม่จันสม บุญรักษา เจ้า เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกาดนัด เจ้า ว่า ตอบปัญหาเนาะ ตอบปัญหาว่าจะหื้อ อันตะกี้ถามว่าไก่แม่ดำหยังเนาะ ไก่แม่ดำตำขอกฮั้ว อ๋อ อันขี้ควายเจ้า ถูกแล้ว ดูอ่ะ ถูกแล้ว เจ้า ยินดี แล้วอันดำฮือดำหืดนี่ก็คือ ฮะ มา สมมุติว่าดำฮือดำหืดเนี่ย ของตี้ดำๆ มันหนักๆ เนาะ เออ สมมุติว่างานบัดศพเนาะ มันใส่ดำ